আসসালামু আলাইকুম ভিউয়ার্স। তো আপনারা দেখতে পাইতরা আমরা বর্তমানে একত্রিত অইছি আমরা একজন ভাইরে লইয়া। তে ই ভাই মুম্বাই থাকি আইছইন। আইতে সময় আমরার লগে কয়েকটা গিফট আনছইন। এর মধ্যে একটা অইলো গিয়া আমরার বর্তমানে লাগাইল শরীলো, আর একটা অইলো আমরার আপনাদের আতো ট্রফি, আর একটা অইলো গিয়া আমার ওখানো প্লেটো রাখা। আপনারা দেখতে পাইতরা হালুয়া। হালুয়া, হালুয়া। তো আমরা ফার্স্টে হালুয়া খাইমু আপনাইন্তর সামনে, আপনাইন্তরে লইয়া খাইয়া এরপরে ভিডিও ব্যাপারে আগেদি নিমু। তাইনতে লইয়া কইলা রে, তাইনতে খাবাইবা নি? না, তাইনতে দেখবা আমরা খাইমু, তাইনতে মজা লইবা, বাস। তো এটা কেক কাটা বা বার্থডে টার্থডে লাখান না, এটা আমরা হালুয়া খাইয়া বুঝছি। না, হালুয়া বড় টুকরা দিলে। বেগুতে ধরে, মামু খাইতায় নি? না, বড় টুকরা কইয়ার তো। ও আচ্ছা। ইটা রবার দি বানায় মনে হয়, না নি? হ্যাঁ। ইটা রবার দি। ও, মেহমান দিত। ওগুলো। ও, করে যাস কি? আমরা দুই জাত লইলে। ওই গুলটা মারিছে। এরে, ইটা যে শক্ত, সিটে যে রান। আমি কত মানতাম? শেষ নি? ইটা লাল দে। লাল তো লাল। বড় টুমা খানো দেখাই দাও আমার। লাল দে, লাল। টাইট করে ধরিও। আমরার কাপড় চোপড় মানে হালুয়া সব আমরার ও ভাই আমরারে গিফট করছইন। খানিও বর্তমানে তাইন গিফট করছইন, আবার একলগে অনো বইয়া খাইলাইয়ার আপনারার সামনে। আর সবে টি শার্ট লাগাইছইন, আপনারা কমেন্ট করিয়া জানাইবা যেন টি শার্টটা কিরকম লাগলো আপনারার। আরো জানাইবা টি শার্টে কারে কেমন সুন্দর লাগে। আমারে তো আর এটা জবরদস্ত লাগে, এটা তো আমি বুঝাই আর। আলহামদুলিল্লাহ, সবর নাম লেখি লিছইন, লেখাই আনছইন। খুব বেশ ভালা লাগছে না? তো আপনারে কিতা কইয়া ধন্যবাদ দিতাম, ভাষা খুঁজাইয়া পাইয়ার না। তবে আমরা আপনার আজকের এই উপহার থাকি ওটা বুঝছি যে আমরার প্রতি আপনার অন্তরো মায়া, ভালোবাসা সব কিছু আছে। আর জাকেরিয়া ভাইও কইছইন যে মানুষ বিদেশ থাকি আওয়ার সময় নিজর জরুরতর জিনিসও ভুলি যায়। এর ফাঁকে দিয়া যে আপনে আমরার কথা মনো রাখছইন, আমরার লাগিয়া অনেক জিনিস কিনিয়া আনছইন, এটা থাকি ওটা প্রমাণিত হয় যে নিশ্চয়ই আপনার অন্তরো আমরার প্রতি ভালোবাসা আছে। আর আমরা আজকে যে আপনার অফিসো আপনে আইছইন অতিথি হিসাবে, আমরার উচিত আছিল আপনারে আমরা সম্মান দেওয়া, আপনারে আপনার মেহমানদারি করা, কিন্তু আজকে অইছে এটা আপনার, আপনে যেগুলা লইয়া আইছইন ওগুলা দিয়া আপনার মেহমানদারি করিয়ার। তো আমরার বরাক কণ্ঠ অফিসো কেমন লাগলো? ভালা লাগছে, বহুত ভালা লাগছে, আলহামদুলিল্লাহ। আর বরাক কণ্ঠ কেমন আগে থাকি ফলো করতা আপনে? স্টার্টিং থাকি ফলো করি, আলহামদুলিল্লাহ, ভালা লাগে। বিশেষ করি আপনাইন তো, কেউ আমার কুটুম নায়, কেউর লগে আমার চিনা পরিচয় নাই, কেউ হকিকত হিসাবে কেউ আমারে দেখছইন না। জি। জাস্ট খালি সোশ্যাল মিডিয়া খালি দেখি একবার। সামনাসামনি প্রথম দেখা অইছে। ও ফার্স্ট টাইম দেখা অইছে। বিশেষ করি আমার সাথে ভালা লাগে যে আপনাইন্তর কাজগুলা, বেশি পছন্দ হয় আমার আপনাইন্তর কাজগুলা। তো কাজগুলার থাকি আপনাইন্তর লগে একটা মায়া বাড়িছে। তাই আমি বাড়িত আওয়ার সময় কইলাম যে আপনাইন্তর লগে কিছু একটা থোড়া, বেশ পারছি না, যাও আনছি থোড়া থোড়ি। না, না, যথেষ্ট। থোড়া আগ বাড়াইবার লাগি, আপনাইন্তরে থোড়া উৎসাহ দিবার লাগি, আর কিছু নায়। আজকে এখানো আইয়া কেমন লাগলো? মানে, আমরারে কিরকম লাগছে যে আপনার নিজর পরিবারর মতো? ভালা লাগছে, বহুত ভালা লাগছে, আলহামদুলিল্লাহ, নিজর পরিবারর লাখান ভালা লাগছে। আর বিশেষ করি আপনাইন্তর কামর লাগি আমি উৎসাহ দিয়ার যে আপনে যে যেলা কাজ করিয়া যাইতরা, আগে দিনে দিনে বলে আপনে যেলা কাজ করিয়া যাইতা আমরার সমাজো। আর ওগু কইমু, আর একটা কথা কইমু যে মানুষে যেগুলা মাতিবো, এই মানুষর মাতরে ফলো করিয়া আপনে যদি দিলটা যদি ছোটো করিলাইন, তে সমাজর মানুষে আপনাইন্তর কাছ থাকি কুনু উপকৃত পাইতো না। বিশেষ করি আপনাইন্তর মানুষর যেগুলা মানুষে মাতিবা, এগুলা আপনাইন্তর কান না দিয়া আপনাইন্তর কাজগুলা দিয়া ইয়ে করিয়া দেখো। আপনাইন্তর জবাব কাজে দিবো, আপনাইন্তর মুখ দিয়া কুনু জবাব দিতে লাগতো না, আপনাইন্তর কাজে জবাব দিয়া দিবো ইনশাআল্লাহ। আর যেলা কাজ করিয়া যাইতরা, ওলা কাজ করিয়া দেখো, আলহামদুলিল্লাহ, আমরা আছি লগে, আর বাকি তো মানুষ আছইন লগে, আলহামদুলিল্লাহ। আপনাইন্তর দোয়া ভালোবাসা থাকলে ইনশাআল্লাহ আমরা কেউরর কে কিতা মাতের না মাতের ইতা শোনার সময় নাই। জি, জি। এখন যদি পিছেদি চাই, তে আগেদি আটতাম পারতাম না, উল্টা খাইয়া পড়ি দিমু, জি, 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 উল্টিয়া পড়ি দিমু। জি। এখন পিছেদি চাওয়ার সময় নাই। আমরার অইলো কিতা, কে কিতা মাতের ইখান না, আমি কিতা করতাম পারলাম, জি, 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 ওখান আমি চিন্তা করি। আর আমরার একটা চিন্তা থাকে যে প্রত্যেক দিন না অইলেও, কম করি অইলেও তিনটা কাম ভালা করতাম। নিশ্চয়, জি, ভাই, সব। কম করি অইলেও তিনজন মানুষর হেল্প করতাম। জি, জি। আমরার মানে চিন্তার মধ্যে থাকে, রুটিনর মধ্যে থাকে যে আমরা রাত্রে গিয়া হিসাব করি যে আজকে মানুষর লাগিয়া কতটুকু করতাম পারলাম। তো ইতা সব কিছু আমরার করা একমাত্র সম্ভব অইছে ও আপনাইন্তর লাখান যেতা ভাইয়াইন আজকে বিভিন্ন রাজ্যত মানে ব্যবসা বাণিজ্যর লাগি গেছইন, কর্মরত অবস্থা আছইন, তান তানর কারণে সম্ভব অইছে। জি। কারণ আপনারা যদি ফোনপে, গুগল পের মাধ্যমে পয়সা কড়ি আমরার কাছে পৌঁছাই দিতা না, জি। তে আমরা আজকে মানষরে সহযোগিতার অতটুকু সহযোগিতা করতাম পারলাম না, ইটা সম্ভব অইলো না। জি। কিন্তু আমরার যে মন মানসিকতা আছে সহযোগিতা করার, ইটা আমরা করিয়া গেলাম, কিন্তু অত বড় অঙ্কে করতাম পারলাম না। জি, জি। যেটা আপনাইনতর সহযোগিতা থাকার কারণে যেটা করতাম পারছি। তো অবশ্যই মানে আমি ওটাও কইমু আজকের ভিডিওর মাধ্যমে, আপনারা যারা বাইরা জাগাত আছইন, বেঙ্গালুরু, চেন্নাই, কোহিমা, মিজোরাম, আইজল, বিভিন্ন রাজ্যত, আপনাইনতরে মানে আপনাইনতর সহযোগিতা আজকে বরাক কণ্ঠ অতটুকু আইছে। আর ই কথা আপনারা বিশ্বাস রাখবা, আপনাইনতর বিশ্বাসরে কুনুদিন আমরা ডুবাইতাম নায়। আপনারা আমরারে যেভাবে মনর মাঝে স্থান দিছইন, আমরা কিয়ামত পর্যন্ত আপনাইনতর মনোভাবে ওভাবে থাকার চেষ্টা করমু। আর আল্লায় আমরারে রাখতা। আর ই কথা বিশ্বাস করবা যে বরাক কণ্ঠ ইটা আপনাইনতর পরিবার, আপনাইনতর পরিবারর মধ্যে কুনু লোভ নাই, কুনু হিংসা নাই, কুনু বিদ্বেষ নাই। আপনারা যেলা মনো করইন বরাক কণ্ঠ পরিবাররে, ঠিক বরাক কণ্ঠ পরিবার ওলা। ধন্যবাদ।